모르면 손해, 알면 소소한 이득? 소소상식입니다. 컵에 물만 넣고 전자레인지에 돌려본 적 있나요? 그거 생각보다 위험할 수 있습니다. 왜냐고요? 바로 과열 현상 때문이에요. 전자레인지는 물을 데울 때 표면보다 내부를 먼저 가열합니다. 그래서 끓는 것처럼 보이지 않지만 사실은 100도 이상으로 올라간 상태일 수 있어요. 갑자기 펑 하고 물이 튀어오를 수 있습니다. 피부 화상 위험도 있어요. 이걸 방지하려면 첫째, 나무젓가락이나 티백같이 열 전달을 도와줄 걸 함께 넣으세요. 둘째, 1분 돌렸다며 10초 정도 기다렸다가 꺼내는 게 안전합니다. 전자레인지 편리하지만 과열 현상은 진짜 조심해야 해요. 물 하나 돌릴 때도 이제는 알고 하세요.